ชายปริศนาถือช่อดอกไม้บุกหน้าเวทีเอาไปเซอร์ไพรส์น้องอ๊ะอายเป็นไผ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันอีกแล้วท่านผู้ชม คลิปนี้เอากันเศร้าๆ มีเรื่องราวหลายอย่างที่เกิดขึ้นในค่ำคืนที่ผ่านมา โดยเฉพาะเรื่องแวดวงการหมอลำ คลิปนี้เจบ่าวลาวจะพาทุกคนมาติดตามการเคลื่อนไหวของวงเสียงวิหค มื้อคืนนี้ได้ไปแสดงอยู่ที่งานบุญบั้งไฟแม่นบ่ แล้วสิ่งที่น่าพึงพอใจหรือเฮ็ดให้ FC แฟนคลับตื่นเต้น มีบุคคลปริศนาได้บุกถึงหน้าเวที แล้วก็เอาช่อดอกไม้ไปมอบให้น้องอ๊ะอาย โอ้ย หน้าตาสะสวย เบิ่งแล้วก็น่าจะขาวสูง ใส่หมวก ใส่แมส ปิดหน้าปิดตา เฮ็ดให้บางคนก็บ่ฮู้จัก แต่น้องอ๊ะอายกับพ่อนกพงศกร คงจะฮู้จักดี ท่านผู้ชมเอ้ย น้อยนักน้อยหนาในดนๆ จะมีคนมาเซอร์ไพรส์น้องอ๊ะอายแบบนี้เนาะ ค่ำคืนที่ผ่านมาอากาศเป็นจั่งใดท่านผู้ชม อยู่ทางฝั่งไทยหรือว่าฝั่งลาว ทั้งลาวเหนือลาวใต้เป็นแนวใดเนาะ อยู่ทางบ้านของเจบ่าวลาวก็อากาศค่อนข้างว่าอบอ้าวแหน่จักหน่อยหนึ่ง มันคือสิฝน แต่ว่ามันก็บ่ฝน ท่านผู้ชม เฮ็ดให้อุกๆ อังๆ อ้าวๆ อยู่ท่านผู้ชมเนาะ มื้อนี้ก็แสงแดดออกแต่เช้าเลย ก็คิดว่ามันน่าจะฮ้อนแฮงคือแต่ละมื้อหั้นแหละเนาะ อยู่ทางฟากฝั่งของพี่น้องฝั่งไทยเด้ บางบ่อนก็เจอพายุ บางบ่อนก็น่าจะแดดฮ้อน ดังคือลาวอยู่ทางหลวงพระบางนี่ก็ โอ้ย ตอนนี้เส้นทางเลขที่ 13 เหนือออกจากนครหลวงเวียงจันทน์ไปสู่หลวงพระบางนั่นค่อนข้างว่าหนักหน่วงพอสมควร เจอพายุเมื่อคืนนี้ น้ำไหลบ่ทัน ระบายน้ำตามฮ่องระบายน้ำบ่ทัน ท่วมถนนหนทาง เฮ็ดให้การใช้รถใช้ถนน โอ้ย รถมอไซค์นี่มันท่วมฮอดจักร ไปบ่ได้ ดับกลางทาง หลายคนก็จ่มว่าแนวนั้นและแนวนี้ อันนั้นเป็นเรื่องของโยธาของเขาจะต้องจัดการ ท่านผู้ชม เกี่ยวเข้าสู่หัวข้อหลักของพวกเฮาเนาะ บุคคลปริศนาท่านนั้น ถ้าผู้ใดฮู้ ส่งข้อมูลข่าวสารมาใต้คอมเมนต์ด่วน แต่เจบ่าวลาวฮู้คร่าวๆ แล้วว่าน่าจะเป็นบุคคลนี้แน่นอน จากวงดังวงหนึ่ง เป็นวงที่เปิดมาบ่ต่ำกว่า 30-40 ปีแล้วท่านผู้ชมเนาะ เป็นหยังเจบ่าวลาวจึงฮู้ว่าเป็นผู้นี้ มาจากวงนี้ เพราะเขาบ่ได้มาคนเดียว เขามากันประมาณสี่หน้าห้าคน เพราะว่าได้ยินทั้งพ่อจ๋า เพิ่นออกมาไลฟ์สดก่อนหน้านี้แล้ว ว่ามื้อนี้วงนั่นเพิ่นบ่มีงาน เพิ่นพักผ่อนพักแรมว่าซั่นเด้ แล้วได้ยินว่าทางพระเอกดังวงนั่นจะเข้ามาเยี่ยมยามว่าซั่น นั่นก็คือวงระเบียบวาทะศิลป์ แน่นอนแหละ บุคคลปริศนาคนนั้นอาจจะเป็นไผไปบ่ได้ น่าจะเป็นต้าวหยอง ท่านผู้ชมเนาะ ต้าวหยอง เพิ่นก็สิมาจาก มากับไผ ก็จะมาจากหัวหน้าวง มากับหัวหน้าวง ก็น่าจะเป็นพ่อหยัง ชื่อพ่อหยัง พ่อเอ๊ะเนาะ ท่านผู้ชมเนาะ พ่อเอ๊ะกับต้าวหยอง เพิ่นลอยมาให้กำลังอกกำลังใจลูกชายเพิ่นเนาะ พ่อเอ๊ะก็มาให้กำลังใจลูกชาย ก็คือพ่อนกพงศกร เพราะว่าวงของเสียงวิหคนี่เป็นวงที่แตกหน่อก่อเกิดมาจากวงระเบียบวาทะศิลป์นั่นเอง ท่านผู้ชมเนาะ เพิ่นมาเพิ่นก็บ่มาล้าๆ ได๋ แทนที่เพิ่นจะมาเซอร์ไพรส์บอสนกพงศกร แต่ว่าเพิ่นต้องมาเซอร์ไพรส์คนเด่นคนดังประจำวงซั่นตั่ว มันจึงก่อเกิดกระแส ท่านผู้ชม เพิ่นมาแล้วเพิ่นก็บ่ได้แสดงตัวเด้ บ่ได้แสดงตัว บ่ได้มาบอกเลย และคนอยู่ทางด้านหน้าเวทีก็บ่มีผู้ใดฮู้ด้วยซ้ำไปว่า โอ้ คนนี้เป็นต้าวหยอง เป็นพระเอกต้าวหยองมาจากระเบียบ เพิ่นบ่ได้เว้า เพิ่นบ่ได้แสดงตัวเลย เพิ่นบ่ได้โอ้อวดเลย ต้าวหยองก็ได้ เพิ่นมาก็เพิ่นมาปกปิดตัวตนมา ย้านคนอื่นฮู้ซ้ำ แล้วก็ลอยมามอบให้น้องอ๊ะอาย แล้วก็ย่างหนีเลย บ่เว้าบ่ว่า บ่ขอถ่ายรูปถ่ายรอย จนถึงอันน่ะ พ่อนกพงศกรบอกว่า ฮ้องใส่ว่า มาถ่ายรูปนำกันก่อนเนาะ ถ่ายรูปก่อนเด้อ ว่าซั่นเด้ ต้าวหยองจึงกลับคืนมา ท่านผู้ชมเนาะ อันนี้ความเขาเอิ้นว่าความบ่โอ้อวดของต้าวหยอง สาเหตุที่เฮ็ดให้บรรดา FC แฟนคลับ หรือเฮ็ดให้พ่อๆ แม่ๆ ที่คอยติดตามระเบียบวาทะศิลป์มักนิสัยต้าวหยอง มักต้าวหยองบ่อนนี่แหละ คือบ่มีนิสัยแบบโอ้อวด บางคนแม่นคันไปนี่ต้องบ่ใส่แมสบ่ใส่หมวกได๋ แบบไปแบบอยากแสดงโตว่าข้อยคือต้าวหยอง ข้อยคือพระเอกคนดังประจำวงระเบียบวาทะศิลป์ หรือว่าประจำวงนั้นวงนี้ บางคนเป็นแนวนี้ได้ แต่ต้าวหยองบ่เลย ไปแบบเงียบๆ ไปแบบดักซุ่ม ไปแบบบ่เอิกเกริกเนาะ ไปแบบบ่ต้องให้เอิกเกริกหลาย บ่ต้องไปอวดโอ่งใส่ผู้ใดเนาะ ก็เลยเกิดเป็นภาพแนวนี้ท่านผู้ชมเอ้ย อันนี้คือความน่าฮักของต้าวหยอง มันก็สิคือกับน้องอาอายนั่นล่ะท่านผู้ชมเนาะ คือกับน้องอาอาย น้องอาอายก็เช่นเดียวกัน นี่ ข้อยสิเอาให้พวกเจ้าเบิ่งเด้อ เบิ่งแหมเนาะ ทั้งแม่ต๊อกสายใหม่ คนมักม่วนเพิ่นก็เอารูปภาพนี้มาโพสต์นะ เพิ่นว่า ความน่าฮักของน้องต้าวหยองระเบียบวาทะศิลป์ ที่หอบช่อดอกไม้พวงใหญ่มาเป็นกำลังใจให้พี่ชายนก พงศกรและลูกจ๋า น้องอาอาย สกุณพร เสียงวิหก หมอลำพี่หมอลำน้อง วงหมอลำเขาฮักและสามัคคีกัน เป็นภาพที่น่าฮักและอบอุ่นที่สุดเลยค่ะ ว่าซั่น น่าฮักและดีต่อใจที่สุดเลยค่ะ หมอลำเสียงวิหก นกพงศกรปี 5 สุดปัง แฮชแท็กพ่อจ๋า แฮชแท็กนกพงศกร และพร้อมกับตามด้วยรูปเหล่านี้ท่านผู้ชม เนี่ย แน่ ท่านผู้ชมเอ้ย พวกเจ้าเข้าไปเบิ่งเพจของเสียงวิหกเด้อ แล้วพวกเจ้าก็จะเห็นรูปเหล่านี้ เบิ่งแล้วก็ดีต่อใจอีหลีอีหลอท่านผู้ชม ต้าวหยองก็คงอยากจะมาดูแลให้กำลังใจและดูแลงานแบบผ่านๆ ไป อนาคตภายภาคหน้า ข้อยคิดว่าต้าวหยองจะบ่หยุดอยู่เพียงส่ำนี้ จะบ่หยุดอยู่เป็นเพียงแต่พระเอกหมอลำแนวนั้นแนวนี้ คนเฮาน่ะอยู่ในแวดวงการใดก็แล้วแต่ โดยเฉพาะวงการหมอลำ มันจะมีช่วงเวลาขึ้นและมีเวลาขาลง ถ้าช่วงขึ้นฮีบตักฮีบกอบโกย แล้วก็ฮีบเฮียนฮู้เอาไว้ ช่วงขาลง เฮาก็สามารถคอบสามารถเล่าเพาะเอะได้ คือดังนกพงศกรนี่ ฮอดช่วงอิ่มโตแล้วเฮาก็สามารถลงแล้วก็พากันไปตั้งวงเป็นของตนเองได้ มันก็จะดี ก็เชื่อว่าบรรดาพระเอกดังๆ อยู่ในวงหมอลำต่างๆ เขาบ่หยุดอยู่แค่ว่าจะเป็นพระเอกประจำวง เป้าหมายของเขาคือเป็นเจ้าของวง แล้วก็ต้าวหยองก็น่าจะคือกัน แต่ว่าบ่แม่นช่วงมอๆ นี่แน่นอน ช่วงนี้ยังเป็นช่วงกอบโกย ช่วงเฮียนฮู้ ท่านผู้ชม ยังจะเดินทางไกล เพราะอายุยังน้อย ถ้าฮอดอายุ 30 เมื่อใด ก็อาจจะมีแนวคิดจิตใจอยากมีวงเป็นของตนเองเนาะ อันนี้ก็คือความฮักความแพงระหว่างสองวง ระหว่างสองพระเอกนางเอกดัง น้องอาอายกับน้องต้าวหยองได้มาพบมาพ้อกันในค่ำคืนนี้ ก็ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี